บายดีพี่น้อง สบายดีเอฟซีทุกท่าน สบายดีทุกผู้ทุกคน สุหม่องสุบ่อนเด้อ พบพ้อกันคือเก่าพี่น้อง ช่องน้องพายุ พบพ้อกันยามแลงพี่น้องเอ้ย เอาตีกัน ตี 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 ตีกัน เอา ไม่ เอา เอา มีกัน มีกัน แต่เหนาเจ้ย กูก็ เอา ตีกันนี่ เอา กูจะเป็นกรรมการ เก็บไปใส่ก่อนเดี๋ยวนี้นะ เออ สั่งหลายแท้ นี่ อุ้ย ขายดิบขายดีแท้ ขายของแซ่บของนัว บักพริกสิสุกบ่ทันเลย นั่น บักพริกสิสุกบ่ทันว่าซั่น น้องคิดว่า ได้จักโซโลเลย หากะลงมาเก็บบ่ ยังบ่ได้จักโลซั่นนะ ไปดิปะลุง ตอนนี้นางกำลังอบ กูเห็นแต่ กูเลยเห็นแต่อึ่งยืน ตุ๊บ กูเห็นแต่อึ่งยืน เดี๋ยวจักอัน หากะลงมานี่ อึ่งยืน ข้าบ่แม่นควายตู้ ควายตู้ ช่องไอ้น้องพักเก็บหมากพริก เจียงว้าวว้าว โอ้ยเนี่ย ผู้น้องปัดว่าใจสั่น ผู้เอื้อยเพราะว่า อบเจ้าสั่น หมักเป็นความธรรมชาติ เพราะว่ามีเวลาเกินไป งาน อบผิวนี่บ่ดู ใจสิขาด อบผิวอะ ใจสิขาด ว่ามันเก็บง่ายอยู่หมากพริกอันนี้นะ มันพลอย 3 โลก็บ่ได้หลายหาได้ดอก เพราะว่าหน่วยใหญ่ หมากพริก ตาสะออนขยะอยู่ สะออนได้ซื้อซอยนี่ติ หึ ซื้อได้ได ของเฮาก็มีสิฮะ โต๊ะ ต้องแต่งก็มี แต่โต๊ะบ่สิหาซื้อหมากพริก อย่าว่าบ่มี โอ้ย ต้องแต่งกับปลูกคือกัน ของเจ้าท่านสุกนะ ในห้างเด้ มันสุกก่อนนี่อีก อย่ามาจัดกันนะ เอาเลย มา ไปลองซิมเบิ่ง เสียซิมฟรีอีกนะ รสชาตินะ บ่อย แซ่บกว่าลูก เสียซิมฟรีอีกนะ บ่ได้ยาก บ่ให้เสียเงินอีก เออ โอ้ย ไปจ้าง สิเอาจักหน่วยก็เอาโลด ซิมโลด ซิมหมากพริกฟรีว่าซั่น ป้า อิหยังไม่อ่อนคือแดงอีกเลย คือว่าเก็บมื้อเช้านี่ เก็บบ่เบิดบ่ เนาะ ผักชูก็เก็บเมื่อวานนี่บ่ งามดีเลย เออ นี่ชูก็มาเก็บตัวนี้ ตัวมันหลายนี่ ตัวมันสุกหลายนี่ ซุมน่ะกะปะ มันนี่ ซุมนี่ มันแดงคักนี่ ซุมหน่อยกะปะไว้ เนาะ มันขาวหุ่ง มันแดงหุ่ง ไปตาอันซีมอีกเนี่ยไหม ซีมเลาะ บัดชวนก็ได้เด้อ สิเบิดหมากหนึ่งหรือเปล่า มีแต่หมากใหญ่ๆ งามๆ ใครอยากซิม ใครอยากมาซิมก็มาซิมโลด บ่เกรงใจดอก เด้อ อย่าเด้ เขากัดทีละหน่อย ผู้เขากินเวทก็เอาเป็นโลบ่ได้ กัดทีละหน่อย ยัดเข้าถุง เออ กัดทีละนิดละนิด ป้า เสือจักโตแล้วนะ หนึ่ง สอง สาม แพ้คักเนาะ สามโต วีเอสเฮาเลย โอ้ย แพ้คัก เออ เพิ่นว่าบ่มักผิวขาว เพิ่นมักผิวดำๆ เพิ่นว่า เออ บ่ เฮาก็บ่ต้องขนาดดำโพด แล้วก็สิมีน้องเขยฝรั่งไป แล้ว นั่น นั่น เดี๋ยวคอมเมนต์กูไว้เบิ่ง ว่าเถอะ สิเอาคอมเมนต์มาจ้ะ เอาไปมา พอสิเอาคอมเมนต์ ลูกค้าก็ อุ้ย สั่งเป็นแถบหมากพริกเพิ่นก็ดี โลละ 30 พัน มันก็พอขาย มีคนซื้อ บ่มีคนซื้อนี่สุกคาต้นเต็ม โอ้ ต้นไหนแห่งเต็กอุ้มทุ่มอยู่ งามอีหลี ดอกกุดพูด ดอกขาวหง สังเกตพี่น้อง ขายาอยู่นะ มันมีแต่หมากพริก ใบนะแทบมันก็บ่หลายเท่าใด หมากมันหลายกว่า หมากใหญ่ๆ งามๆ ตอนนี้ก็อายุ หมากใหญ่ๆ งามๆ สดอยู่ ไผสั่งในบ้านนี่สั่งนะ เขาจะโทรสั่ง โลละ 30 พัน มันก็พอขายแล้วพี่น้องเอ้ย หักอีหยังคือต่างกัน พริกแห้งพอโลละแสน เขาเอาไปตากแห้งขาย เนาะ หากเผื่อมันสิแห้ง มันก็แม่นของง่าย เห็นบ่ปีก่อนนะ แห้งน้ำมันก็ลดเนาะ มันบ่ได้หนักน้ำ เฉพาะมันถึงราคาสูง เฮ็ดได้ แต่มันสิแห้ง เดี๋ยวมันสิแห้ง บ่หลายก็โลละ 60-70 ก็ยังมี แต่หมากพริกดิบผัด 30 ตากกินเอง สุกผัดแสนหนึ่ง เขาอยากตากขายเลย ค่าใกล้ขึ้น มันบ่แม่นทบครึ่งนะ มันเฮาบ่ครึ่งซ้ำ 30 กับอันแสนน่ะ 30 กับแสนนี่ โอ้ย มัน เฮาไม่อ่อน เพราะคือยังผู้โกนโพน โอ้ สะออนหมากมันพี่น้อง คันแม่นปลาแดงหุ่งน่ะ ป๊อดโธ่เนาะ มันเก็บบ่ไหวดอก เก็บบ่ไหวอีหลีเด้ นี่แต่หมากเนาะ กกก็กกพลอยๆ ซะ ต้นเฮงก็งามอุทุมอยู่ คันหลายคนก็คราวเดียวเก็บก็ดี คันน้อยนี่ก็เอายัง เอายังเลยนี่ เก็บเป็นมื้อพุ้นได้นี่ คนเดียวก็เก็บนะ หึ คนเดียวก็เก็บนะ บ่ คันมันงาม นั่น ใส่ ใส่ ใส่ต้นเงินต้นคำ หึ เออ โอ้ย มันก็สั่งเว้าอีอันนี้ ต้นเงินต้นคำมันวะ ป๊าด หมากขยาอยู่ ภาษาเห็นอยู่ในหน้าจอก็ยังว่าขยา เห็นอยู่นอก เห็นกระเต็ก เหนือมันใหญ่ มันใหญ่ นี่แต่หมาก หากได้ดอกกดโผนอยู่ ไปใหญ่ควายกับพี่น้อง